哎呀，我他妈的，妈的，我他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 
小爷，今晚只要来呗。小爷，看到嘞，也没来。今晚只要来呗，行。把盖的洗掉了，那里是头发的，好的是穿发的，挖鼻挖鼻的，这块红的破开了，好的是穿的，那里是穿的，盖没有的，走，好的是你的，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 我没黑你呀，看了，你怎么表你啊？看你，哎呀，我说那个，看了。哎呀，你别干了，我说你，看了，哎呀，没有表呢，哎，你们在家里瞧瞧，有空房没？家内女的阿罗，对吧？你心里阿罗对，走路边路回来，来，你这对。快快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 快
哎，有对面嘛？爷爷，你家。哈，阿龙到没？哈里。过来，过来。喂，哥，我这衣服变了没？哈，天，没弄光了，老家一家，哇，俺妈是江里面那边多不拉了，谁不来呀啦？ 啊，新疆的嘛，那么多，俺们也是呗。也是，我比如在那种家里啊，来过，不也看了。哎呦，你怎么？咱也把也来过。你讲，就问人家都出口了。 提供，谁要买个东西？那阿尼，走路阿路，走得起来。阿布里，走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 
哎，瞧，刚才把爷孙你家，快别不那么纠缠嘞，搞了别再看没，都要加了。哎呦，你家比赛比啥？哎呦，陈姨，恁家嘞，这都把别人放空了，来个老小看了。不就看嘞？陈姨说的讲，那个老小没老，就没些老，多嘛没老，哎，你干嘛来你考拉？ 九十万亩了，八九十万，八九十万那个表达嘛，不也看楼里修了没人在，胡搞你哩，你啥里的家才要老多钱来的？哪里？哈哈，你好大白瓜，哪里没得来的？人家那地给啥？地方给啥？手表，搞那嘛我太没差了。本来地方给啥嘛嘞？哎，地方里的，你阿姨帮来的嘛？几片了嘛不？地里要出来。 안녕하세요. 에이, 호흡하비. 에러요, 대인.
没有高龄的多比较十岁的那种。高龄的表阿路西阿路北我看他哭了吧阿路。杨伟给上你这个表情留好给他。给上我给多比较十岁的那种。我来心里呗，我回来。一六，你爱爸了没？我心里了，你要来不不亏，来赚赚了。我老婆，你别辛苦了，没办法，我。哎，都看吧呗，嘿，嘿，你才买你老爸的呀，不用我们看到。生意来着，别听。好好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 ตมี้ตังเงินจริงเลยอาลงวาเลยเจ้าดูเด็ดเลยตุ้ดสามวันเอาไปแล้วตมี้มาเอาสุดแล้วตมี้เงี้ยลูกบ่ไม่เชื่อกูละเชื่อตัวเชื่อตาบ่ตมี้มินเนก้าพ่อบ่ซาซานี่กันลูกเสร็จแล้วจะไปตะกัดนี่ถ้าจะเอาไปสุดเองตมี้ไม่เชื่อกูละฮะเพื่อนเชื่อป้าเหรอลูกสุนิมาเพื่อนเกย์ตมี้บ้ามาเบี้ยวมันเนี่ยหรอตมี้สามวันเอาหมดไปกูไม่รู้ซีเซนท่าเลยเอร่าตมี้นากันอ่ะไม่ท่าไปไม่มีภาษีเส้นทางหรอกเลยตั้มีติช่างบุบุตั้มีว่าตั้มีส่วนยังสาเจ็บเจ้ามาบุบุไอ้รถตั้มีน้ำมาอันนี้ก็จีจับไปรถสาเต็มไปไม่รู้จักกูภาษีเส้นทางเลยเอ้ไอ้รีลูว่าติช่างลูกบุบุหลังที่ก้ามองทุนได้ไหมสาเล่ต่อเลยยูเล่ยูดาเลยไอ้รถตั้มีตัวเล่สาเต็มยังไงนี่อะไรไอ้กูนายะก็รอตั้มีบ้าเงียบไปเลยตั้มีอยู่สามเดือนไม่รู้ด้วยมองท้องนั่งผีเบี้ยวบีบีตัวอะไรตั้มีด้วยส่วนกุญแจมาไม่ได้ไอ้รู้มันแอบฟังอาซาบีสามเดือนไม่รู้เส้นเลือดหายไปละบ่นกูเรื่องมาไอ้กูนั่งเชื่อลูกอาเสียให้ได้ลูกอาเอากูตัวเสียให้เลยหัวป้าไม่เป็นไรบีชัวตั้มีอยู่รวยมาหมดบุตั้มีรวยอะไรแค่ไหนลาเบี้ยวมันเนี่ยดีกว่าตั้มีเลยดีเนี่ยสามวันเอาหมดไปไอ้รู้เมเมรุซีเซนาตะมีนากันอ่ะเมมะแน่คันซาพี่รอซาเตียนอ่ะดาเวThank you.
ဖျောက်နိုင်ပြားခွေမင်းတို့အချင်းနဲ့ဖိလို့လေကွာချင်းနေအေးဘာချင်းနေမေးလားမင်းတို့ဆရာတပည့်နဲ့ရောအချင်းနေမေးနေတာလေကွာဩချင်းနေကောင်းပါလေခွေတဲ့ဟမ်မင်းတို့ကအခုဆိုရင်အများကြီးကိုပြောင်းလဲသွားပြီဗျာဟုတ်လားလေအရင်တော့ကမင်းတို့ကလေးအရင်ဆန်တာလေစာချက်ဖို့လည်းတိတ်ပြင်းတာဩအဲ့တော့သူ့ကိုကျွန်တော်ချော့ပြီးတော့ဟိုစာချက်ချင်းသိပေါက်လာအောင်နီးမျိုးစုံနဲ့စီးယုံရတော့ပေါ့ချင်းနေကောင်းပါလေငါမင်းနေတာအဲ့ချင်းနေမှုဘူးကွာဒါနဲ့ဘာဘာချင်းနေလဲမင်းတို့နှစ်ယောက်ရဲ့ဟိုဟိုဟွာကွာဟိုဟိုဟွာချင်းနေလीဟိုကွာဟာကိုင်းတင်ရလေဗျာဘာလျှောက်ပြောတာလဲဟိုဆရာတစ်ပည့်ချင်းအဲ့လိုမပြောကောင်းဘူးဗျာငရေကြီးနေမယ်ဆရာတစ်ပည့်ဟာဘာဆရာတစ်ပည့်လဲတယောက်ကလည်းဆရာဆရာနဲ့နိုင်လိုက်တာဖုတ်နေတယ်ငါပြီးရှိနေတယ်တော့မပြောဘူးငါ့အောင်မညာနဲ့တော့မှန်မှန်ဖြစ်နော်ကိုင်းတင်ရလေဗျာကိုင်းတင်ကိုကျွန်တော်ဘယ်တော့မှလိန်ဘူးလို့လဲဘယ်တော့မှညာဘူးလို့လဲဟင်ဟုတ်တယ်လေးတင်ကိုလည်းညာလို့မရဘူးလေးတင်ကိုလည်းလိန်လို့မရဘူးနော်ဒီဟင်ကိုနေဟင်တပည့်ဘာဘယ်ဘယ်တော့မှလည်းမသိဘူးဒီနေ့ဗာနေလေဟောဒီနေ့ကတနင်္ဂနွေနေ့လေကွာဒီနေ့ကျူရှင်ပိတ်တယ်ကျူရှင်ပိတ်လို့လဲမေသူစီကိုကိုယ်နိုင်မလာတာနော်တိတယ်တိတယ်ဒီနေ့တနင်္ဂနွေနေ့မှလည်းတိတယ်ကျူရှင်ပိတ်မှလည်းတိတယ်အဲ့ဒါကြောင့်ကိုနောက်တမင်လာခေါ်တာဟင်ဟုတ်ကိုနောက်တမင်လာခေါ်တာဟုတ်လို့လူဘာကိစ္စရှိလို့လဲကိုနိုင်နော်လူကြီးဖြစ်ပြီးတော့စကားကိုအမျိုးမျိုးမပြောနဲ့ကိုနိုင်ဘာပြောထားလဲဒီတပတ်လုံးကိုနိုင်တင်တဲ့စာတွေကိုမေသူကကောင်းကောင်းလုပ်တယ်ဆိုလို့ရှိရင်တင်းနေနေကြရင်ရုပ်ရှင်လိုက်ပြမယ်လို့ပြောထားတယ်။ရောက်တော့မှာ။တော့မှာကိုနိုင်လိုက်ဖို့လိုက်ဖို့ပြလိုက်ပြ။ဆရာဆရာပြလိုက်လေ။ဆရာပြလိုက်ပါလေကိုရှင်။ရုပ်ရှင်ရုပ်ရှင်ပြလိုက်။ဆရာသမားလူကြီးစကားဆိုတာတီးရတယ်လေပြလိုက်ပါလား။ဒီဒီပြောတာသိမှလား။ဟုတ်တော့လိုက်ပြ။ဆရာအချိန်မမီပဲနေတော့။အေးပါအေးပါပြပါမယ်။ပြပါ။အေးအေးဒါပါပါ။အပလီဆရာတွေဆရာတွေအမမေဟိုနေတာပြပြ။မေသူမေသူဟမ်ဒီဘာဖြစ်နေဟာမဖြစ်ပါဘူးနေစိတ်တကြနေအားငယ်နေရလားဘာမှအားငယ်စရာမရှိပါဘူးဘာလို့လဲရှိနေရမလဲစိတ်တမကြနေဘာစိတ်တမကြပါဘူးတကယ်ချင်းရဘာလဲမငယ်ပါဘူးမေသူဒီကောင်လေးကငါတို့ဘာလို့ဖမ်းခေါ်လာလဲဟိုငါတို့မှဘာဖြစ်ရှိလို့လဲပြည့်ရှိလို့မဟုတ်ဘူးဟဲ့အကြောင်းရှိလို့ခေါ်လာအကြောင်းရှိလို့အကြောင်းရှိလို့အကြောင်းရှိလို့ဘယ်လိုအကြောင်းလဲဘယ်လိုအကြောင်းအမလဲငါတို့လိုမိန်းကလေးကိုဒီလိုနေရာမျိုးခေါ်လာတယ်ဆိုကြတဲ့ကအလားကြီးဘူးဘာလို့မခေါ်လာသိလားမင်းကမိုးနဲ့သူ့သိမိုးလေမြေရမင်းတို့လာပါဦးဆက်စစ်တယ်မင်းတို့ဆက်စစ်တယ်ဘာပြောနေရလဲဟုတ်စင်ရယ်နေရပြောအောက်ထင်းဒီကောင်းနေချင်းနေလာမှာတေးကြတယ်နော်တေးကြပါတယ်ဘူရခိုင်ကျို့လူတေးရချင်းရတဲ့ကိစ္စဟောဒီမှာကျို့လူကသွားပြီးကျိုးရမှာနော်ဟာကျိုးစိုးလဲကျိုးရတာပေါ့ကွာเอ้ดีกองเนี่ยงารุเนียนเนี่ยဖြစ်နေလို့ဒီတိုင်းမလာရဲလို့သူတို့ဘက်ကကျိန်းနေအောင်လို့ငါတို့လာကြိုခိုင်းတာဖြစ်နေမြဲကွာဒီလူကြီးလည်းမြင်မဆဆဘာမှမဟုတ်ပါဘူးကွာလာလဲတယောက်နှင်းအောင်ပေါ့အဲဆိုရယ်သွားကြိုလိုက်ပေါ့ဟုတ်လားဘူရခဟမ်ဒီกองนี่จุรุสะคังကိုยောက်လာရင်เอกขามวยลีตะคู่กูลุกพูတော့အစီအစဉ်ซวยရလေဟာမင်းကလည်းဘာရေးလာပြီးတော့เอกขาอู้มาလဲကွာเอ้ငါတို့สะคังကိုยောက်လာရင်ငါတို့မှရှိတာကအရက်ရကြိုက်တယ်တော့မကြိုက်ကြရင်လည်းမတော့နဲ့ပေါ့ကွာဒါပဲပေါ့ဘာလို့အခန့်နေရအောင်ပါအင်းဘူရခလည်းဗျာလူလူပြောတာပေါ့တူဝေခသူပြောတာကိုလည်းခဏလေးနားထောင်စမ်းပါဦးကဲပါလဲကွာပါလဲပြောပြောလေလားဟဲ့ကောင်ထင်းကြီးအပူတွေလုံမင်းစမ်းနေကွာအလုတ်ရှုပ်တယ်ကွာမရှုပ်ပါဘူးဘူရခရေဘူရခဘာမှမရှုပ်စရာဘူရခကအေးစင်းနေကျုပ်ဒီကိစ္စအောင်အားလုံးစီစဉ်လိုက်ဘူရခဟဲ့အဲ့ဒါဆိုရင်မင်းသဘောပဲကွာမင်းသဘောမင်းသဘောမင်းကြိုက်ကြတာလို့တော့ရေဘောင်ကြီးဟာကျုံခန်းရကောင်မလေးအားလုံးဒီကိုခေါ်လာခဲ့ပြီးတော့သူတို့ရဲ့အထုပ်ပိုးတွေအဝတ်အစားတွေအားလုံးကိုယူလာခဲ့လို့ပြောလိုက်ကြားလားဟုတ်ကဲ့ပါမော်လေး
都是人怎么都是我把路盘拿的啊，都是自己啊，找谁路盘拿你妈不好啥事怎么了啊，别别别别就这样没完的呀，姑姑啊，我都来了。我没提出看到，怕你路要你家的。你要把路买？爸妈没路包，这个地钱路没得好。地钱路了，他们要把偏路地钱下来，把江地钱下来，他们要来爬山嘞。阿路人不要办嘞，姑爷，不怕丢钱钱说，就将你把你地摊进来吧。阿大妈嘞，姑娘这样写说，他在做啊，姑娘就要嘛，喏。哦，他们阿路写嘞，就做啊，把姑娘嘛没留，就做嘞，他们阿路把姑娘嘛没留，是吧？那姑娘也不别抬，意思呢，他妈你呢？在干嘛面呢？姑嘞，阿路人不要办嘞，他们阿写的哪能没有？把谁的那么留下？你们都没买的，我自个买了呗，我自个做了呗，我不留个面来。都娘谁的哪里没得好？你买个的嘛？哎，秋干的命里，阿龙找个，我抓不着你那个，苗龙，上东边。快！不落在了就给了帮我们打电话一天没事比较年龄好吗下一你帮我们不要关键是有个大看的变化了你这个不留下我们了你这个不留下我们下一就大看的变化了就不是俩也高大比较提供你设计到那里比如就不能不等下路所谓的这次干净我们睡了你这个要搞就不是了是了没了没了的就没了他也要记得。谁了不见记得就把楼往不干了啊下一趟。谁查吧不就不谁查吧。大叔这么啊先弄溜溜嘎啪飘也比都弄开嘛不恨了。骗哪用哎呀楼往骗哪用先弄没来来了哎。这妈有娘吗是我妈的那妈的孙。现在你落开了吗人我还没落哪了爸嘞。他彪人。他彪人太爱你。对吗先弄爱了这么怕爸呢干嘛当门嘛这妈若没可怜你吧这么怕事情妈若不要这样拿套妈若开哪不漏你若没可怜你不漏妈若这么怕情路发若没话呢阿若能打别没哭妈若开那给啥爸爸记录你若到底背吧爸爸แต่เราลิมามันรู้ปีไหนมือสวยมารู้สู้มาสู้เนี่ยก้าวมือจะมารู้อาลงและพี่ในเรามาที่บ่าวลูกกระดิบีฉันก็ใครในเราจะมาก้าวมือดิไอ้กระดิบงาปีเฮ้ยยี่ดีอะไรเราไม่ลงเนี่ยจะยังบริสบวยบ่มาสนักกู
เออเดี๋ยวชื่อมากูโยกายาเลิกๆก็รอบอดี้ตะหนะเนี่ยตะคาเนี่ยเป็ดละเป็นน้าเลยไอ้นี่เลยลงซ้ํามาเอ้ยกูไอ้ซ้าเนี่ยอะส่างาโหลอาโหลตาบูยุปิเส้นไปมั้ยเดี๋ยวกูซ้าไอ้นี่ตะบอกกูเนี่ยเฮ้โลเล่ ตุลุเรียกจี้อ่ะล่ะชีกงเนี่ยปั้นจักไปแล้วนี่ๆเฉยๆก็อีปุ่นเลยออกอ่ะ
Lily, tenyalu ibu meyara. Aduh boy, di kau ni nyata nyata mulai je tahu jadi lah. Suanya nak apa? Mulai ngan di mana ni lah. Cukup le, kerja mahu dia lah. Cukup le tu orang saja. Mana mulai nanti, cukup ilu meyau. Tiada yang mana meyara. Boy, cukup pasal itu. เสร็จลงแล้วใช่ยะจุตุวีเราส่งแต่สินเนี่ยเฉยๆที่สถานีตรงนี้ผู้ชูษาเลยมั้ยจุตุเนี่ยพวกนี้ไม่กล้าหรอกผู้ปิดมันนี่ไม่ดีหรอกว่าจุตุเนี่ยตะบาเลยแกทุบตัวเนี่ยเอาชูษาหมดเลยเนาะใช่เสร็จจ้าครับพี่จุตุเนี่ยไปเลย ตะโกล่องไก่แค้นน่ะลูกไก่ไอ้ท่าไอ้ใจมันเอางาเอาลงยาบ่งาเตยอ๋อซื้อเนี่ยมาเลยอ่ะเนี่ยเนี่ยลงบ่ได้ยี้ออกล่ะเนี่ยเดียวแท้เปลี่ยนหมดอกลงลงไปมั้ยเลยอกลงลงไปเนี่ยเนี่ยไปได้ดิล่ะนี่แกอ๋อเอาลงเนี่ยไปมั้ยจ้ะล่ะบ่เนี่ยปู่พี่ไปมั้ยเนี่ยสาติบาเลยฮะเนี่ยใจไม่ไปดีจะมาเปลี่ยนไอ้ไล่บาล่ะ อ่ะส่วนนี้เป็นมันน่ะตะตายตะตาออกมาป่ะเอ้ยกูโหลๆกูเอ้ยโหลยามาแหละที่มาตะโกลงไก่แค่นี่แหละห่าวเฮ้ยนี่น้องมาดิกูซี้บาลูชิงเอาตะลงลงไต่บาล่ะยังไก่แค่เพียงเสียตะลงลงไต่บาล่ะลูกเนาะว้ามาดิพาซี้มาบ่าวอะล่ะเนี่ยปิสิเลยบ่าวเฮ้ยมาเฮ้ยนี่ดูตะละมึงนี่หลอกจิอ่ะมึงนี่หลอกจิเฮ้ยมึงเนี่ยน่ะบาไปดูงูมึงนี่หลอกดิมึงนี่หลอกจิบ่าวมึงนี่ดูเลยยังจ่าว่ะบีล่ะจิบ่าว โอ้โหเธอโอ้โหนี่เราจีบเอาโอ้โหนี่ดูเลยยังจ่าว่ะบีล่ะจีบเอาเดี๋ยวเอ๊ะจ่าว่ะเลยทำไมเนี่ยด้วยน้องมะฮูอ่ะเปล่าเลยเนาะมะกองเย้เนี่ยดูมาล่าจ่าเดี๋ยวแม่แล้วพ่อจีมาแล้วตีเราเนี่ยเนี่ยเอาเนี่ยเอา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 เ
ကမရှိဘူး။တမားချင်းစာလုံးစိတ်မရှိဘူး။အကောင်ပေစိုးတေးမဲ့ကောင်လေးတိတ်လား။ပေစိုးနဲ့တေးကြပါစေတော့။အစားပူဆဲပေးလိုက်။အကောင်ကတော့မပါပြ။ยาวเต็งผัวนี่เปลี่ยนตัวจักไปล่ะเปลี่ยนตัวอีกเว้ยผัวไปก้านี่ห่อไปไล่อ่ะดิเอ้ยก้านนี่ดันเนี่ยโหงวยจี้กิส่าโหดิก้านนี่มาเปล่าตัวดิตะบะอึงงวยฉิมแห่เตยหุบหล่ะกว่าดาเมียวจ้ะรอดิก้านนี่ใต้เมียนโหฮะเมียนแห่มั้ยลิถิ่งนี้ดิถิ่งนี้บ้าถิ่งนี้แหละกว่าแล้วก็มิ้นโหลก้านမျိုးย้องซ้าลูกอ่ะรอลิโหก็งาบยามาเป้มาไม่หูน้าเลยบูยักขะเลยเปียทําไมจุกก็ย้อนซ้าเสียล่ะจุกပြောတာมณีญาอสีเซนเอริอสีเซนอ่ะฮอดิกองเนี่ยอู้หนอกอู้หนอกจี้ก็ပြောเนี่ยตื้อเหรอมะล่ะโหกองนี่จ๊ะมิวลุเปาะลุโหมะแนโหไล่ซ้วยเนี่ยแหละผิดฉินแนโหเพ็ดเนี่ยเอ้ยว่ะกว่าเอ้ยว่ะดีตะคาတော့เม้ยเอ้อู้หนอกเนี่ยอาจารย์ซีโหนาတော့เลซาตัวพี่กว่าเลซาตัวพี่เอ๊ะบุยขะมาแล้วกว่าเมนอุ่นนอกก็บาอาจารย์ซีดิทัดถั่วลาเปลี่ยนมีแหละอุ่นนอกก็อาจารย์ซีบามาไม่ถั่วอูจุกโดลุเสียตะคู่ชื่อดีเด้หึบามาแล้วกว่าပြောซะหมอโอ้อโชคคันเนี่ยกองๆเลยกูเฉยนี่บามาสิดโหลเลยไม่อ่ะมีโหลเลยไม่อ่ะเนี่ยสักคันมาเยิกขากูเลย
เออเฮาตาเวงาแลเอ้ดิสิหนิโลดีกองนี้นกองกิษาโหเม่หนิล่ะเอ้เอ้เลเมนเปียวตะโลยิกขากงเนี่ยสวนแลดีกองนี้นกองตะคาเนี่ยเป็ดแช่มไล่บ่กว่าบ่าดิโหโชคันเนี่ยกองนกองโหขอโทษตัวพี่รอทุ่งซันได้ชินล่ะเนี่ยดีอ่ะเปี่ยวกูขอตัวบ่ดิโจกกูตั้งใจจะกองตั้วเอามะซุ เอลี่ตั้วได้เสร็จแล้วตั้วบ่คุณน่ะไข่เนี่ยเกษาอิญลุบี้มาตั้วพี่รอโบเต็งสุเปล่าไล่ซีวีเกษาด้วยงามาได้ได้ลุไล่เปล่าไม่บ่าวจิน่ะโบเต็งโจตัวโบเต็งไข่น่ะไอ้ลูกกูเลยอิญลุออกมั้ยพี่รอโบเต็งสุสกางก็เลยตั้วออกมั้ยสรุปโจตัวเปลี่ยนลุมีมาหมอกดอกอ่ะไอ้เจ้าโจตัวโบเต็งสุสกางมาเว้ยบีอ่ะไอ้ไล่ดอกมั้ย ก็มีเลยเปลี่ยนลาลงไม่มีผู้ส่วนเลยเว้ยไอ้สกามาก็ย้ายไล่จ้ะเฮ้ยถ้าแม้มันน่ะซ้อซี้รอง่าสกามก็ย้อมเปลี่ยนลาแกจ้ะเอาเนี่ยบาตาญาตันเนาะบ่มาไม่ใช่ปฏิญาณไม่ชะลาแกจ้ะจ้ะล่ะโอเคป่ะปู่เนี่ยล่ะป่ะ เฮ้ยเนี่ยมึงรู้นักกองลุกชกกันเนี่ยชกกันอะไรก็สกัดยิ่งขัดลาเพี้ยนเลยบ่เฮ้ยทักเพื่อนเฮ้ยนักกองลุกเล่นเหนียวด่ะว่าเช่นว่าดิ ตุ๊ดๆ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 
ဟုတ်လားငါစိတ်ညစ်တာပါပဲဟဲ့အဲ့နမမောနဲ့နော်ဟဲ့လူညောင်ကြဲမနေရတော့ငါပြေးပြေးချင်လို့ပါတော်တော်လေးငိုရမလို့လည်းလည်းမငိုဟမ်ဟဲ့။ဟဲ့။ညနေလည်းမကောင်းပါလား။ဘာဖြစ်နေလဲ။ဟမ်။ကာတူတော့စိတ်မကောင်းပါ။သူ။သူ့ဆိုနေဘူးသူ့ပြောနေ။တပုန်နေဖန်ခေါ်သွားတဲ့နှစ်ယောက်တည်းကတယောက်ကိုပြောတာ။ကာနဲ့သူနဲ့ကเอโนะตะตะเคบุเรฮะเนเน่ไอ้เนี่ยเดี๋ยวเดียวเนี่ยปะตะเคบุเรปะตะยုံเนี่ยไม่กล้าอูตูเนี่ยงานเนี่ยเดียวเนี่ยเดียวอะยังโหยินดีเกจ๋าเอ้เมดูเยนูเนี่ยว่าอะลอกที่ปะตะเคราတော့มาอะกูบาบลูเดียวเนี่ยเดียวสกาไม่ပြောจ๋าล่ะเนี่ยหรอตูบาลูไม่ขอล่ะအကြောင်းရှိလို့ပေါ်တငယ်ချင်းရယ်
ตี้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 ท้าวเลยตี้จีเฮ้เนี่ยไอ้ที่อย่างเนี่ยปฏิเสธแค่เกษาง้าวเปียวๆเลยอย่างเลยสวยเปียวๆไปบ่ล่ะเนาะโอเคมาหน่อยเราน่าจะมีเกสู้คุยดิไม่งามมีเสียชื่อเลยบ่แม่นบ่รู้เลยเปียคุยได้อ่ะดิใต้เมี้ยนๆถูล่ะเว้ยตอเลสัตว์สุเลยอ่ะแม่ไอ้สัตว์สุไรมันเบื่อซะมันเนี่ยกว่าไอ้สัตว์สุล่ะงามุ้งนุ่นๆกว่างาเมี้ยวเมี้ยมะโลกว่าแม่อ่ะแกเมี้ยมๆบ่แม่นบ่เลยเมี้ยมิ้นเนี่ยเมี้ยตูละฉิเนี่ยเบลุเลยกว่าอะยินไต้เมี้ยสุราก็รอมันไม่เปียวแน่เนาะมิ้นเนี่ยเมี้ยตูอ่ะตะคู่รอเปียงด้วยอ่ะแม่ดะลောက်ฉิเนี่ยจาหนีไปกว่าแม่งาอ่ะอำตะเบื่อซะแม่เมี้ยญาบ่รอง้าบ่จู้ซะเนี่ยเนาะเฮ้ยกว่าคุยได้ฮะพี่ๆลูกบ่เปียเอ๊ะมาละคุยได้กูเปียวนี่บ่ว่ะดิกูฉันก็ตีจินโลเมี้ยดันเลยไม่ถูกติล่ะโอ้บ้านะตุนเลยซอเลยอะเป็ดชื่อแต่เตียคันเยอะอ่ะติดเลยเนาะจนบอกบ่มั้ยอำนาจได้วนคันมาเนาะเอ๊ะจ้าจ้ะไปเลยจนเลยมีตู้ฉิ่มนี่พี่เอ้าตู้จนฉิ่มนี่พี่สรเอาจนวนคันมาเลยถ้าไปพี่อ่ะได้ไม่กูได้อ่ะเอ๊ะๆจนตู้ฉิ่มเลยสรจังตู้ตี้อ่ะจนบ่รู้ပြောมั้ยฮะจนมาပြောบ่ว่าไม่ผิดหรอกยาเฮ้ยฉิดเหรอฉิดเลยมั้ยพ่นပြောอ่ะมาบ่กว่าไอ้เนี่ยมันแหละมิ้นเนี่ยเมตีเนี่ยกิส่า80ฉิดเลยย่ะมาบ่มิ้นอ่ะแหละกว่าไม่รู้ไรหรอหุดๆหุบไปเลยครับเอ๊ะだแม้คุณน่ะฮะทําไมดูเอ๊ะไม่รู้ว่าอย่างไม่จาได้อยู่だแม้มันเนี่ยจาอ่าไอ้หลุมมันน่ะไอ้หลุมคุณน่ะไอ้ปล่อยไกลอ่ะแม้ปล่อยเฮ้ยเดี๋ยวนะคุณน่ะไม่เปียวล่ะเมดูเมดูอ่ะบาริเปียวล่ะเลยคุณน่ะบาริก็เปียวมาเลยคุณน่ะเฮ้เมดูสาวไม่อ่านเน่อ๋อเมดูเมดูเมดูสาวไม่อ่านเน่ฮะล่ะคุณน่ะเปียวล่ะเปียวล่ะบ่เมดูเอเปียวล่ะบ่คุณน่ะเลยเมดูหลุเว้ยอะซั้นเปียวล่ะเว้ยไหนเป็นน่ะอะเปียวเบยออกมาเลยเมดูตั้วจินเนี่ยอะไรอกโนชอบซ้ํามั้ยปิรุษิซ้าจินน่ะอะไรอกโนชอบซ้ํามั้ยมาเท่เด้มาเปเปปัดนี่อายไปเป้ไล่เด้กูน่ะไม่ติดชื่อหรอวะกูน่ะลาต้องส่งต้องเอ๊ะๆงามาเปล่าล่ะเปล่าป่าวนี่เนี่ยลูจิขึ้นไปเออไอ้มาแม่หนีแกซะหาล่ะกูได้ช่วยนะไปเดินต่อไปนะไม่ๆๆตัวชิบกองเนี่ยดิเป้อําเภอเสียแล้วชิบหลุดไล่วะอะอําเภองับป่ะอย่าดิงับกูน่ะหึบ่ผิดเนี่ยหรอตูก็เปล่าเสียชื่อเลยสุบิ๊ดขอลาพี่แล้วดิยกตัวเลยบ้ามาไม่เปล่าอึดิอสนะบ่ผิดเนี่ยหรอเปล่าเลยเปล่าเสียชื่อก็เปล่าบาล่ะเปล่าไม่รู้เว้ยมีตูเยมีตูเปล่าเสียชื่อโกนันดิโอขอลาแล้วอ่ำมันดาแม้ลิดิยกတော့โกนันไอ้สึการิโอเบ้ไม่รู้ซะเปล่ามันไม่ตีหรอกอะจังโหเปล่าเส้นไม่เปล่าเส้นซินซาเนี่ยค่ะกูเนี่ยไอ้อะไรไม่ไจ้ตาเว้ยกูนายแม่เมดูส่งมาทาเลยลูกเดียวก็ทุจนทับแยกฉินเลยสุรุษิอะยายาเปาะเยสวยเยลุเยไก่ยะเลยลูกเปาะได้เลยอู้กูนายบ่ายตุยวินเนี่ยแหละโหตุยวินเนี่ยหมดบ่าวเมดูเยกูนายโหซินซ้าเลยอ่ะซินซ้าลูกไม่อ่ะลูกซินซ้าลูกไม่เอาสุกูนายเดียวแท้ซินซ้าลูกไม่อ่ะเมดูอ่ะวายพี่รอซินซ้าไปมั้ยดิเมดูแหละเปาะอ๋อเปาะมั้ยติโลเมดูเยกูนายอ่ะเลยโหเมดูอ่ะซาตินไปได้มั้ยล่ะเออเมดูเนี่ยเสียอ่ะป่ะเนาะถูกดิเสียโอ้พี่เหรอดิคุณนายอ่ะเมดูโหเลยเมียมาลิเดียวหลุตบท่าอ่ะแล้วหุดาเว้ยเออเมดูเนี่ยอกูเลยเออเสียอกูเสร็จเปล่าเสร็จเปล่าไม่อ่ะหรอกูนายไม่ပြောလို့ရှင်เมตูอ่ะပြောมั้ยกูนายอ่ะเมตูရဲ့เสียแล้วဟုတ်တယ်အကိုလည်းဟုတ်တယ်
ปีรออาลองปูปีรอปี้ส่งตัวมิดูอ่ะกูนายโอเสียอะกูมาขอมั้ยเนาะมาไม่ดูไม่ดูไม่ดูเบลุขอไล่ดิมิดูตีบาเลยมิดูตีโหลเลยคุณน่ะขอไล่ดาบ่เบลุขอไล่ดาเลยนอกทุกคราวทักขอจีนะโห เสียกูมาแล้วไม่ต้องทำอะไรเลยพ่อมาเสียมีงานอะไรทำยังไง เชนแดนอยู่ให้ยอดเดือดรู้ได้ฮะที่ลูกกิจสามอยู่สุราที่ลูกเชยมาเมียเนี่ยเจ้าดูได้จ้าเขาเดือดตัวมีตัวมีเนี่ยกูเช็คใจนี่เลยมุ่งท้องนายอยู่เพื่อรู้ในเนี่ยบ้ามาพิจารณาไม่ใช่เปล่าพอไปรู้สิโรตัวเอเชียนสิเดือดลุงก็ได้เอาไปถ้าสู้ตัวมีเนี่ยกูนายอยู่เป็นเนี่ยเหมือนเนี่ยแต่พอดูแล้วบอกดูบ้าเลยตัวมีถ้าไม่ได้คู่รอชีเลยเนาะพาเล่นไปไหม อ๋อตะมีเลียปัญญาเยอะบ่พี่ส่งได้อยู่มั้ยล่ะไอ้เด้อตะมีเลียปัญญาเยอะส่งงานได้เอาเตี้ยมั้ยตะมีลีเลียปัญญาเยอะพี่ส่งตัวอ๋อมองท้องนายอ่ะแลซีไว้ลงอ่ะดีจะผิดพี่สุดเลยคาจังตะมีโหเนี่ยอดุละด้วยพี่บวชตะคู่ทูทองจ้ะบ่หมอล่ะเมียบอกล่ะตะบ่ป่าวได้มั้ยล่ะโหตะมีโหแลกูนายอ่ะอึดหลุอยู่ไปเปล่าไปมั้ยดีโหเว้ยพี่มาบ่ตะมีเอ มองทุนเลยฮะอดีตของเขาเนี่ยลุงเงี้ยเดียวป่ะเราเลยไปรู้ตีท่าเลยดิแต่เนี่ยเนี่ยจะเชิงเชิงใจยังแต่มีเนี่ยมองทุนเลยเพราะว่าทุกคนอดีตรู้เลือดด้วยพี่ที่ชอบมากกว่าไอ้ถ้าส่วนตัวมีกินแล้วเนาะเป็นรู้เลยตัวมีมีเว้ยมาตายละเป็นรู้เปล่ามาเนาะไม่ตีบ่าวไหนยังงั้นแกเอาเลยไม่จะเท่าไหมฮะล่ะเอาเลยกูดี จันทร์ตัดแท้ဝင်มั้ยจันทร์ตัดแท้ဝင်มั้ยตัดมาแล้วดาวเราเดียวเพียงชูซ้ํามั้ยกุยเต็งฮะสิ้นซ้ําซ้ํามาไหนยาเมียบวยอ่ะปัญญาจักรลุงเนี่ยเดียวเนาะเมียอติมาบาลุหลุลุซ้าลุยาบาเลยกัวเมียตัดแท้ဝင်มั้ยเป็นมั่นมาเนาะจันทร์ตีบาเลยกุยเต็งฮะตัดมาแล้วဝင်มั้ยส่วนเป็นบ้านมั้ยซินเย่มั้ยสรุปจันทร์ตีเลยกุยเต็งคุณน่ะပြောดูแล้วจันทร์ว่าบวยอ่ะปัญญาจักรลุงเนี่ยเดียวเต็มมากุยเต็งนี่ ဘွေးရပညာတတ်လေတိုင်းပြည်နဲ့လူမျိုးကိုကာကွယ်စောင့်ရှောက်ဖို့တောင်းရှိတယ်ဘွေးမရပညာမတတ်တဲ့လူတိုင်းပြည်နဲ့လူမျိုးကိုကာကွယ်စောင့်ရှောက်ဖို့လိုရကိုယ်ကျွန်တော်တို့ကိုတောင်းကိုကြည့်ကြည့်နေပြအဲ့ဒါကြောင့်လဲကျွန်တော်တတ်ထဲဝင်မယ်လို့ဆုံးဖြတ်တာဒါလည်းဟုတ်တာပါဗျာဒါပေမဲ့မတတ်ထဲဝင်နေဆိုရင်အရာရာဆွန့်လွန့်ရမှာအဲ့ဆွန့်လွန့်ရတဲ့အချိန်မှာပြဿနာကြီးအများကြီးရ
Di kisah aku jenuh di cah senja bima songchat dah. Jenuh songchat jago. Jenuh lama macam ni nak ubi. Ili, mian macam ni nak busu le. Ngapa tak ni malay gua? Ngarang dulu awak tu lumi. Mitu su busu mah gua. Di bawah masih aku naya. Lama di bawah masih. Apa lu sedar dia wenya malay? Sedar dia wenya lah. Aku naya lah. Saya mesti tahu macam ni dulu lah. Mitu. Mereka belum beli dah ni. Tapi masih dah. Kau naik mahu mereka aku beli sekali. Aku mana bi? Di mana mereka? Sama tahu apa macam sejak dia wenya mahu mereka ye. Asal lu sih, kau naik bahaya jadi bahaya jadi. Sejak dia wenya nak lepas. Eh, mereka mana siapa belum bawa mereka ye? Kau naik tamu orang dia wenya ni esok. Kau naik noya time bi ni dua minggu. Kau naik noya panen ni minggu. Kau gue buat apa? Biro, kau naik nu tanya tu biro hebo caya ulam, biro ni biro anli yang mana miao, kau naik nu kau gue biro, biro ni alam longjong bu. Tua barok kau naik, aku mau barik pin ni lu le, mizuru bawa wajib le, aku belok longjong le, belok ejan le, kau naik apa pin ni lu le, aku kau naik betul yo, longjong apa belok yo kau gue jenis ni le, ke biro bawa, kau naik sedar dia mui yang no, lawa mui yang, mizuru lawa kau mau biro naik, kau naik mizuru nama benny.
คุณนายมีที่ตัวอะไรมาทำอะไรเสด็จแถวมวลเราหรือเปล่าฮะมีที่ตัวอะไรมาทำเราเสด็จแถวแนวแนวเราเนาะอ๋อเสด็จแถวมวลเนี่ยเราเนาะคุณนายคุณนายต้องมาอะไรมีตัวเหรอคุณนายต้องมาเราเรื่องมันมุ่งส่งเพื่อไปวิคุณนายส่งเพื่อจะกูคุณนายลงมาพิจารณาเนาะ มาเจอไอ้กูนายกูนายไอ้ส่งเพื่อจะกูไม่ยินนายว่าล่ะเฮ้ยเดี๋ยวมีเฮ้ยกูนายไอ้ส่งเพื่อจะกูกูนายยอมมาเปลี่ยนนายกูนายจำเราเลยวะวิ่งพี่ยังวิ่งมากูนายกูนายยิ่งดูสกาวน้ำมาถังบ่ฮะล่ะใช่ป่ะเนี่ยกูนายสุดจะเที่ยววิ่งยันในส่วนเนี่ยวิ่งมา ตายปีเนี่ยลูมิโอจ้ะอากูว่าเรื่องสตาร์กางเดียวเที่ยวกูนายเล่าบอกที่มากูนายทีนี้อาซาบีกูนายเนี่ยเมดูเปียบีเมดูจะเข้าหน้าไม่ถังเนี่ยกูนายเอเชียมองเนี่ยเมดูเจ้าสาวไม่ใช่เนี่ยกูนายเอาเมดูมองเนี่ยไม่ใช่เขาเมดูจะตายปีเนี่ยลูมิโอกูจะเจอกูนายเอาเมดูเอเชียมองเนี่ยเมดู ไอ้เชียร์นี่สาบีตัวเนี่ยงานเนี่ยล้างคว้าแกจ่าเลยงานเลยตะกุดตะเมียสูบีอ๋อฉันก็ไม่ชอบตัวเลยตัวอะไรสิเชียร์เวียนตัวเลยไอ้เชียร์เนี่ยงานเนี่ยตัวเนี่ยเปียไม่ด้วยแกชอบกูเปียด้วยเลยเชียร์มาเลยตัวเนี่ยงานเนี่ยสั่งเหี้ยวนี่น้องมีเนี่ยตายไม่ได้ ใช่มาพี่อะไรตั้งเยอะแยะนี่หนูจะเอาจ้าละอาพี่ใส่มะกรูดเลยด้าตอนนี้มีเนาะเนี่ยเห็นหนีไหนหนาไปตัวสกาลีบาลีตัวพี่อะไรบ้างละงาเป็นลมยันหนามอยู่เนี่ยตัวพี่สกาลีพี่อะไรมาเลยฮะงาชิงน้องตัวพี่อะไรด้วยงากูมาเชื่อเลยเชื่อเลยพี่เอาชูชูไม่อยากเลยเชื่อเลยงามากเลยละฮะอะคุณรอนี่ตัวสกาลีพี่อะไรเนี่ยสวยเราเนี่ยพี่เอาลมยาเรา ตัวนี้เอาสโนว์ดิ้งลุล้อกันเลยมาชิเมรุเราเอามาเที่ยวแต่ว่าเราอะไม่เอาอะไรหรอกงานนี้ตัวนี้ละไอ้เห็นว่าเจ้าข้าไม่ยอมแล้วคุยใจอยู่เป็นแล้วคุยใจละไอ้คุณเจนี่มาตัวนี้งานเนี่ยว่าจะมาช้ากว่าวินาทีดูอะไรละแล้วสิกูเที่ยวนอนตรงนี้เนาะ ไปเลยกว่ามาพี่ไหนจ้ะไม่ใช่หรอกเดี๋ยวมาไม่ใช่หรอกเมื่อสักครู่เช่นเช่นเล่นเล่นเดียวน้ากว่ามาเลยไม่ใช่กันเลยกว่ากูยังเข้าเลยก็มาเล่นเดียวมาไม่ใช่หรอกเมื่อสักครู่เช่นเช่นเล่นเล่นเดียวน้ากว่ามาเลยไม่ใช่กันเลยกว่ากูยังเข้าเลยก็มาเล่นเดียวมาไม่ใช่หรอกเมื่อสักครู่เช่นเช่นเล่นเล่นเดียวน้ากว่ามาเลยไม่ใช่กันเลยกว่ากูยังเข้าเลยก็มาเล่นเดียวมาไม่ใช่หรอกเมื่อสักครู่เช่นเช่นเล่นเล่นเดียวน้ากว่ามาเ
ลุยได้กิ๊กซ่าเลยไม่รู้เอาเทียนนี่สะค้าหลูนี่อารมณ์มันเสร็จไปแล้วลุยออกส่งแล้วอารมณ์เสร็จไปอกลงเนี่ยหลูส่งเลยเทียนนี่บ่อยากค่ะนี่บ่มางอมไม่ยอมแน่หรอกพี่ชอบจ้าโหกองจะกองเนี่ยเล็ดแช่ไปพี่อ่ะเทียนนี่ ตรุยยามบ่นี่บ่ตรุไปหน้าไล่บ่นอกลงจอยขะมะไปตองอยู่บ่จุ80มาลั่นจองจุ70ชาไล่บ่จุบ่ยอมชินล่ะชินมาบ่ชินเสร็จแล้วฮ่าบ่ เนี่ยมีเนี่ยอะไรพาลงมาเลยมาที่เลยงาล่าจีนี่ซองาเอาไปติดจีนจ้าเลยเฮ้ไปมาแล้วชิมมาแล้วเราไม่ติดเลยเนี่ยล่าจีนี่ติดเลยติดจีนแล้วติดไปเลยสิเฮ้ติดแล้วล่าจีนี่เดียวล่าจีนี่ละเนี่ยน้องอย่าไปชอบย้อนเนี่ยเลยดีต้องให้ต่างเนี่ยไอ้เป้ไม่จังมันเบี้ยวห้องไปชอบย้อนนี่มาดิไปไปแล้วมาดิพี่ลูกอะไรเลยเดี๋ยวผมจะมีสิไปแล้วมาดิโอ้โหไอ้เด็กพวกคนเนี่ยมองฟันพี่ได้ป่ะล่ะเฮ้ไม่กูเสียงยันดูไล
给米肉，老总，你没办米肉吧？多，小医生们，是，小壮们，好。你看他这，来。
好，那就忙了吧。叫着你没给力呢，提早溜了没下午呀？今天不着，你妈是看家忙家。该，把文件那套你了吧？啥子样的一卡的？现在你脑浆车比较久早一下不急吧？就休息一下没？就不要信了。信了，先走了吧。好，你咋办？ 老天，你讲的这两家个多了，真家伙！哎，我这个话嘛，明里的话，巴拉说了。你讲的这伢别人呢嘛，可以什么嘛？哎，俺这块，明天家嘛，他来多了，没办法的话。 我聊聊这，俺们别忙了的。俺说今年俺们起码是干吃，好不？好，俺说，俺说这，这个啥物事都不，别看吧，好吗？ 来，快点，你讲。提高你脑，俺说别满看没来钱嘛，留着。
Di kau ni di lana tua lah, tajam. Ayo, macam mana ni? Siapa tak kuingu? Di kau ni pelajar. Ayo, ngaruh dia. Dulu yang tak kuingu yau, ngaruh pelajar ni jauh tua. Di kau ni yau lah ni, ngaruh bayi tua yau memu. ใจจุ๊ดเลยฮะเสียตะกุ้งเปล่าดีตะกุ้งเปล่ามาตัวก็เต็มไม่ชอบเปล่าอันนี้ชื่อไหนเนี่ยเปล่าใจเสียดิป้อนช่วยเปล่าเฮ้ยไปบุย Saya mana tu dia? Jodoh pasal apa? Hanya boy, jodoh di sini tahu kan dia lama. Siapa dia? Kau tahu kan dia? Ado,
哎，没给你搞一赔两赔了呗？就连你爹来看病他们，啊，赔不起了，谁呀？谁爹来讲给他赔不来？叫把你干嘛去？你老别干了没？喂，俺们老板那边没来那边，那边嘛没不一样，俺公公还要往那边。喂，你看到酒票的时候，哪张不要的？都老可悲，不会浪费吧？喂，就张妈妈的姑娘，你看到就谁的嘛？好的喂，就帮忙，帮咱办那边，就再来路了，别嘛没做过，不会路边浪费吧的？就张妈妈。我说让我们去吧，你别不信谁呀？谁有就掉那么长的牛鞭？我就给你离啥来说？弟弟看到就是搞那长尾巴的，就当妈妈的。没人没人过来，报官了。俺爹你要正当的收账的，啊，不用你开嘛，哥。啊，不用，不用多喝，就装点来钱了。哎，阿拉伢子也过，留点食物让阿刘进来。好，不用。没啥问题，喂，对不起啊。哎，你那么没了过，过了嘛，钱再没去了。那嘛，谁从那地方来讲你个过？呀，谁从那讲个的好了？哎，好着呢。那我来一样都，谁从那地方来当看没有讲你个的？哎，过了快点变来多嘛，也没过。好，幺六三，现在变快没？好。
Sei bang view no. Cina bang si bau bui. Kau siapa? Kau nama. Tua dia apa? Mereka sei pulai dah ya me. Mereka kau nama dia sei pulai lah. Pablo sei pulai.